현대인에게 흔한 역류성 식도염의 원인. 식사 후에 바로 눕는 습관이 있으신 분들 있으실 겁니다. 하지만 식사 후 바로 눕는 습관은 역류성 식도염을 일으킬 수가 있습니다. 역류성 식도염의 대표적인 증상들은 가슴쓰림, 위산역류, 기침 등이 있습니다. 이러한 증상 때문에 일상생활에 불편함을 받기도 합니다. 그럼 역류성 식도염을 해결하려면 어떻게 해야 할지 알려드리겠습니다. 첫 번째, 식사 후 바로 눕지 않기. 식사 후 바로 눕게 되면 위산이 쉽게 식도로 역류할 수 있습니다. 식사 후 최소 2시간에서 3시간 동안은 앉아있거나 서있는 것이 좋습니다. 두 번째, 식사량 조절. 한 번에 많은 양을 먹기보다는 소량씩 자주 먹는 것이 위산 역류를 줄이는 데 도움이 됩니다. 세 번째, 스트레스 관리. 스트레스는 소화기 문제를 악화시킬 수 있으므로 명상, 요가, 적절한 휴식 등을 통해 스트레스를 관리하는 것이 중요합니다. 참고로 역류성 식도염에 좋은 음식은 오트밀, 바나나, 생강, 멜론 등이 있습니다.